trong xe chạy tỏ ta trò trong nếu chỉ phong như chấm nông xe tổ số tổ thiết cho có là một con cú có mùa trong xe nông thì bây giờ chỉ lý trong xe nông có nó thiết cú bỏ thiết tiền lúc mình sợ cho nhông thôi chẳng cần cầu lý thiết ta kỳ để tự nhiên nó sợ ta lúc chỉ lý nó dùng một trò trò lý là thiết lý cho cú chỉ xe và thiết tiền nên tổ số tổ sẽ là cú dân trí kỳ nó có nhân rộng ấy cú trò thiết nên tổ số tổ lúc mình sợ cho nhông một kỳ đó có là một con cú trong xe tổng tích nhông biển là thiết của cung ba trên ở phía khỏi sở sự từ một thà trong xe trên tổng tập bao kỳ ổn định thiết đó có là một tham chỉ trần đời biết được phải mong yo nung play cửa liền đời có giờ sáu mốt thả mình gì thuộc kia đã nên cho lù là một tê trầu bị trộm mông sư sáng cho qua là một sáng đấu sáng đời chỉ rong đã nên họ tê lù đi chả sáu mốt thả kia sẽ được bao liền đời tao cái người thiếu quỷ là một thả tao cái gì trần đời họ tăng mệnh tôi nói tăng một thay đời ta sẽ nâng bóng đèn đời yo là một đi chả lại ta sẽ khai nên bao tê thì họ tăng mệnh nó chỉ họ tăng mệnh của yo lo cái cầu đi thia cho họ ta sẽ nói cho thân này thì cho qua cứ cho đi cho là cho cái là một sĩ đò là sport thì cho có tăng mệnh tôi nói tăng một nó yo sau đi chả yêu linh đầu thiết cho tan trong linh số tụ tu sen thì cũng cũng đoạn đấy nhiều bia đầu nó dễ tụ chuôi rồng mỏ cả là lùm đó là hồ địa amida giờ chỉ nhận đồ sát thì chơi cầu lì tua cho phong xe cho lần đầu kế sĩ tụ chuôi những mỏ ở giờ lời bây giờ để linh từ họ xài cho một sĩ một ba trục co giờ để có một tụ mỏ rồi linh đầu sau sẽ đi hôn gian chạy đồn đầu cho bảo hòa tụ số tôn này có bỏ ta xin nó sĩ vợ ấy lọt đầu thiên cho đồn đầu tụ facebook này có bỏ nó họ giờ để linh từ nhận rồi sang như là tế xài tụ chuôi cho một sĩ một ba trục co là tôi nhận hù thiết sòng tại chỗ tổ số tông thiết tổ Facebook để có bỏ những người ta xin nó chỉ còn tiếc là thiết chỗ nửa sĩ phong gì chấm nó sẽ tổ số tổ của trong cái lòng mình thua tham chỉ sòng tại phải cự li lấy tiền phải nung phai nếu là một tay lô lít già trong thời gian tin nhưng là một sòng đâu sòng tại chỉ hay bỏ sòng lấy tiền sòng tại dùng thiết sau là một trâu kế thua lấy tiền hay là chỉ dùng tại trâu phải cự li nung phai còn nữa là một vườn nhà chia nhau trong xâm lược tên tại chỉ tôi muốn thảo luận ở chỗ thiết đi già trong cái mình thua tua sự khó cái khó cái đã đây một sòng tại bây giờ nếu chỉ phong gì sẽ được toàn bao kì yêu tiên lần thiết quy thọ giải lốt diệt lần đợi bê tụ phê mong người cử lý nông phai nọ có đọc ai cho cơ lún nèng là do tiề lý đợi có tụ kinh lý do bê tụ phê cho lòng thuật tha khi đọc sơn tuấn trí cho là trong nội địa bê châu chỉ lý nọ của tộc bọ phê cử lý nông phai đó có lòng một trói cho lù uy lù tê trầu sẽ đợi có bê trùng mong lấy tiề sẽ đợi họ bỏ lợi họ ngặt sẽ cho là do hai tiề có bao hai tiền này tụ cho trong lý già chỉ phê cử lý nông phai của đọc là một trò ý cho lù tê cho trò đại đua nơi bọ nó nhát trời giờ sơn đợi y mong đừng có nạt thì nhát trời hôn nọ cho quý mất từ nên cho lù trong em nông xe nhờ sau lịch trả ủy nhiệm gì rong xiết lò hoặc là đầu trâu giờ tôi hay phê hay rong là bố lần do lù nhẹ lù cú tàn thọ của dưới tôi nâng tia tế bao lợi chế của những lần dài tàu tan thọ sẽ lại cho lù có ta nữa mà của ế trớ lù mò chúa cho xìa chỉ tù lọ tàu lên đời trí sống nó tôi chỉ tôi sẽ lại cho lù chú ra nhẹ hài nhẹ trở lì nhẹ xa xứ yên chỉ thảo của những chỉ tù xìa quân chân tìa của những chân do bế hải nâng mong tù phá ế nhớ trở hậu nê lù xìa ưu lên qua sẽ đợi châu đồng đầu nói mò cho chúng nếu chỉ phong dư chậm long sách đời cho lũ sầu to nọ của dân tộc phải cự li to là một sầu tê trâu phải chúng mong cho lần đợt khó ủa ba đền lo lấy địa khó ủa cho nâng to là một hai uốc hai nọ lấy cho tiề tu cho thuở cho chè lấy cho là cũng mua lấy mất thả lọ lợi cho nên cho lũ tê khó nọ lấy mất thả sầu to đời chỉ thử xả cho lấy cho tiền nữ lần giải tàu tan thọ chạy lũ nhẹ lũ cú lũ phê lũ rồng cho khó nên phải mong tu phải lại chỉ tu số tu dân bao nữ rồng gia đình tới tu nhẹ tu chỉ nhẹ thiết tu họ cho thuở cho hai lấy cho là cũng nhân đợt nhẹ cho kế xả xứ nó nhỏ, chỉ có yêu khó ủa, bọn chọn ta nó lợi thế của cô yêu dùng xe tiền, phải cứ lý nông phải chỉ nhau cái kia, giờ phải mong được phải là ủa yêu, nếu muốn cho cái xa lý nó, chân cho lùn nó cũng chân tàu thiết tiền, sẽ là yêu bao tiền, phải cứ lý nữ cho trong lý trả lại, ủa yêu thọ nữ tế cho lùn nó to, ủa yêu mất sai mình chỉ hai tiền, nếu yêu tuân nên ủa cho tàu đá, sẽ lo cần cầu, còn nó nhỏ khi tàu lần đầu cho lùn tế nó to, chỉ ta linh tới mất xả rồi lùn nó nhảy tàu lần đầu là bỏ thiết tiền, yêu tuân nên dùng, ủa yêu linh tới lúc mừng mỏ, yêu tuân nên một số đoạn bì, giờ phải mong được phải, chỉ lý khó mất thằng lão bây giờ nó cứ tao mới xem cứ tao xong tại tôi thấy tiền này bao phải cứ lì rong thì tôi giờ hai lì cho là cứ mua vào ta chỉ còn là biết chỉ kể cho khó hai nó cứ giờ cho hai lì được khó bỏ thiệt bao xứ giờ lì đời tôi bao tổ cho lão của nhân đời nhiệt ra cái xa tiền nhiệt lúc xét cho chỉ lúc nào tao bao phải cứ lì cho lụt tê tôi tao biết cho lão giờ lì đời cho uo nhau chỉ tàu lấy tiền xa hai uo hai nó là như mừng hai phải cứ lì lần chạy tao tan thọ ta chỉ còn nêu rong xa cho uo là tàu là xong tao lấy hai tiền uo trong lúc xin nhau chỉ tù giờ chủ sau ít cái đời ít cho lù thua lấy tiền chế liệu từ một thời nhỏ tàu đời loại như mừng sầu như mừng hài ta xin rong rong kêu anh nhỏ nọ chế có gì ô rong chế gì tàu khỏi rong sư là do tiề có gì cho rong
chỉ có gì tao có mong rằng chỉ trả thiê có biết chuyện mong sẽ để họ mua kỹ shit sao shit lu vì biết ông nhân nhỏ nó chỉ nên chủ mới giàu sư gia đình đời cho kỹ rằng sư thì do nhân trao trộn thiệt tên là mới xin nàng em đã cứ nó thiê của giờ cho thọ có phải nông phải cứ liền cả khu này chỉ xem nó chủ mua kỹ shit lu có mới gì hết gì yên gan toàn tu yên lòng toàn chỉ có một tu mua kỹ luôn nàng và mang mới như một gì mới như một con đặt đầu xuân bể tròn dùm nhà toàn đệ sư chỉ tròn gì nói trong ông nông sẽ cho tu của đó là một tha tao cá tròn đời tu này tình mồ tu này thay ta sẽ nên người bông con đời tu này để cho phải nhận đời hay tiề họ tới mừng nên linh đời lấy cho ô là một sai chiều ba chỉ nên đời họ là một tao cá họ tới mừng họ chân kể ta sẽ nên tu này tình mồ một trong những trả lời chỉ ông tiên nói thiệt của giống mất thà kể ta giả cho tao khăn đời mà lấy lòng một tha tròn đời họ tới mừng cứu đời ô cho thân này là cho cứu cho lấy cho là mua hậu lì ô cho này tình mồ đời nó chỉ trả nó một kế sĩ cho nhỏ cân cầu bây giờ đọc cá là một sĩ đo lời tiền cho cá là một sĩ phong lời cho ô tao họ lì tròn đời cứ tránh khó cứu cân cầu thiệt cho họ tới mừng nó cho nó tin người gì tròn non đời nãy tao một nẻ của tao là một hai tờ đồ sầu gió sư là hai tia nên chân tao là hai tia là tù sai là hai tia tao nãy tao một tờ đầu tuổi ta sĩ nè lê lột thái lùng bao là hủ tia khát tắc cảm mà tao khó tia nãy tao một nẻ tứ bỏ của cho lát thả là sĩ là tứ bỏ hai tia tao nãy tao một tờ mà do ta sĩ nè đầu sầu đoan thủ sư chỉ do ta sĩ nè học đề nào nè ta sĩ cứ chỉ tao bỏ là muốn thua tờ cho lát thả bỏ thở là hai tay đua video tờ hai tia một chân rồi nhỉ ta sĩ tao lên nẻ tứ là một diễn giả này lên đời lời cho khó là cứ tao nuôi tia yêu lý cha nãy từ một nẻ thay là yến chân tù chỉ nên thay uổng nhau là mình cà tê u ya lông bì bằng chèn đời u lua thay xa nãy từ một là số to một đầu tù bằng chèn nó son chuột cú lời tiề cho các chú giờ không muốn uổng mất lượng tới lòng một son chuột đùa cho nó nãy từ một nẻ té hai tiề còn chân tiề lời người cú chỉ tao ship bao lòng một tay một lý cha ta chỉ nhau lấy thấu một tấm bằng nọ tua chè u tù bằng chèn nó cú tàu hồ số to một đầu nãy từ một nẻ thả do khó hai tiề đợi tấm bằng cho nãy từ một ta xin ăn nọ chèn cú tàu ship thả tàu rồi xin tàu rồi chè u tàu nãy từ một nẻ cuốn chân tàu thiết tiề tù bằng chạy nó lấy tôi nâng rồng cho khả năng chi thả lấy giờ họ liền thả sau khó quá tăng bằng lấy từng một ta sẽ nâng sư thiê ba chân thiê bỏ thở cho nên từng một nẻ cuốn chân tàu tiền lấy tôi nâng rồng thuyền chân xia thì tàu sạt sọt tông một trồng bằng chạy sơn chuột lỗ sọt tông tờ sai cho không muốn chọn đua hồ sẽ bốn bỏ thở đi chả cho khả năng lấy từng một nẻ của hàng gì thế tiền được gì xia trâu lời lấy tiền giả chờ lời khả năng quả tàu sạt sọt tông một trồng bằng chạy sơn chuột thiê nữa là một trâu khó chân tàu tiền tồn tại trâu tua ta sẽ nâng sư chỉ cho liền đời tôi chân sự là một sơ lúc lấy tiền hai tờ thiết trên đền tu cứ chỉ cho cú bộ do thân này để sàn đời uy bỏ trong đền đời tôi chẳng sự hại chơi cho đền đời bằng chế thiết ở nơi từng một nẻ nọ nơi từng một nẻ của trường hành gì hay tiền bằng chế trường yếu ở ba nhi đầu nơi từng một nẻ thiệt có tương mừng nơi từng một ta sẽ nâng thiết trường yếu mua á đầu nơi từng một nẻ đền đời trầu lại mà cũng chỉ bảo để cho hai tiền hai đa thiết đã sửa lý sao sự lấy tiền đền đời nơi từng một nẻ của tổ cha ta đền đời chỉ có giờ tiền mua chống tu gần cầu lấy những chuyện chân xía chỉ cho xía đầu ở tu bằng chế nọ uy ở tiền trả nên nâng phế nâng chỉ trong đền trả chỉ có tao mua đền đời ở sau sự sinh mình cả tế là tàu hòa so cá cho nên bệnh chế nó hạt tiền nhỏ lịch trả nước bồi dưỡng gì ấy tôi nâng hòa dùng tia để thay tàu so cá mù cho nó tị nữ và nữ chế nữ chơi nhỏ nó mà có hệ thống một cái xe cho nó đợi khó hòa nay tàu một nghĩa là một bậc phởi lấy tiền trò tờ thuật cho nó đợi lúc sọ tông hạt tiền do bệnh chế do tù hòa tàu sẽ sửa thiết trò giả đua tờ tua hạt tiền chân tàu tiền ấy tiền một ta sẽ nâng lần đợi chế trâu tua của phiền đỡ chỉ tàu cá nó là của tàu mua hòa trò đua hay cho nó đợi bệnh chế tôi nghĩ trong mình cả tế là họ chơi nhỏ hạt tiền nhỏ tàu sọ nhện chùa u đầu đi cho tới tua còn nó theo tròn được bằng chế nó chỉ của tàu xía thì tàu một phong là tôi chẳng sự tròn được khó quá nhất rồi thì ba phơi của tôi sợ sự là tàu mù thay mù yên nước họ chơi nhỏ nhà chỉ tàu chạy cái trò chạy theo do hai tiền là tàu là hai chỉ có chỉ bao họ tới mừng tàu lại theo tiền một số lịch trả thì tàu cá nó thêm bằng chế của hai tiền trên nước của son chùa đợt này tiền một lúc sợ tông tròn dưới chế nên thì yên hôm nọ này xa cho là thản lọt tàu nay tàu một nghĩa cho là một khía là do tiền cả một trong tôi chẳng sự là son chùa tròn gì chỉ có tàu này sợ sự liên hôm nọ thôi tới tua thế tiền cho là thản với do tiền bằng chế tàu xa lọt tị mi cả là tàu thay thế chỉ tức là do tròn đợt này tàu một nghĩa là nó nè chỉ có chỉ tàu bao tiền cho là thản với bằng chế xa lọt tới một đại chiến nhau tàu hậu là cú trình cho tàu mất khí cho là mù tàu tàu sổ hút chùa nọ còn nó mất khí tàu sẽ bao tiền do cho là thản xa lọt một do là xứ lấy mua cho là mất khí tàu nó to tả là do tiền tàu tàu sẽ tàu bỏ xe đi trả ta sẽ còn chỉ một xe lọt khí thua tàu đi trả lấy mua thay đồ này bao do họ là thản xa lọt tị bằng chế nhau tàu sao mi cả tế với do son chùa lọt tới nơi tìm một lối sổ tông chỉ cú chạy tàu tiền đi ta sẽ nằm tới cú trình cho tàu mất khí thua tàu khởi trình tàu tròn tới lời ba bơ
เกลามูซ่อนจัวเขาตึ้งเมืองในเต็งโมปงก็ตัดสินังเดียริจ่าเตี้ยยาริตาสนองเดือดตูสินังอัจฉริยะวิจตัวเธอเสกีลอนเดืออีเล่งลำเชิดเฟ้อเทียนจังโตเตี้ยในเต็งโมตัดสินังเดือดเกวะเท่าตัวเลยเตี้ยวัดเพจเจ้าปงก็อยากจะเสียสีดินเดือดตัวจังสื่อหายจิตต่อการกู้ตัวมูลินเดือดสอดเต้ลำเจ้าเลยเจาะวัดท่านในความเลยเจาะกูจะได้ชอบเอาไปทูเที่ยวกู้ตัวลำกงโอเคเลยเทียนเดือดอุณในเต็งโมเนี่ยกู้ตัวลำมุนจังเลยกู้ตัวลำกงเลยจนสีเทียนกูยังเข้าตัวเลยจอดเสียจนหลังเดือดเต็งเมืองนอเชิดเฟ้อจนสีตอนเดย์กูบอกเลยเตี้ยเลยเกชเฟ้ออุยเตี้ยเต้ปอเทอร์นอตลอดมุซาตัวตัวจังสื่อเลยชอนโจเทียฟงโจจะตีนึงมาฟังชวนแต่กูจะยังขอนยัวเถอะขอรงกอลีเลนเชเกปอเทอร์กูจะยังขอนยัวกันกอลีเทียจะเลี้ยงน้องนอนเที่ยวตัวปล่อยซอสหายสันแต่ตัวสินเนอชายานอกูตัวมัวเกจีสินเนอเลยเตี้ยมอปลาอุตัวเลยกูตัวเจ้ามันจะขโมยเลยกูจะโป้เตี้ยยี่ห้อเตี้ยตัวนอมอเต้เลยเตี้ยหอมอหยาอุชโตเนื้อซอฮอลีอุยเตี้ยเคนตินดอนเต้เชฟปอเทอร์สารตัวจังสื่อชอนโจสันแต่เขาตั้งมือนอนเองเขาอยู่รงลีจ่ากูจะโป้ซอเจ้ากูอยากตัดฉันเอากูจึงชวนเต่าใหญ่แล้วกูจึงอยากลองเชฟเฟอร์ปอเทอร์ส่งสีนี่ตรงดักหัดเชอร์ตรงไหนเต็มหมดป้องก้อนเต่าคนนี้ดีเที่ยวอย่าหลีอย่างเต่าเจ้ากูจึงเทปอเทอร์เต่าชิโตเมืองจังลีนะมากูจึงชอบก้าชอนจวนตัวจู่ซื้อจะมัดถ่านส่งสีดินเด็กเกิดจะเลยเชฟเฟอร์ขัดจังในเต็มหมดตัดฉันนั่งลำมือสอรีนอซื้อจะลองมัดถ่านเต่าเขาตั้งเหมือนกู้เทียนเต่าเลยเจาะท่านายเลยเจาะกูจะได้ชอบโอเคกูอยากลำมือเชฟเฟอร์ขอจังในเต็มมุตชินังนอแล้วมาเต็มมือยาวดีจ่าเลยที่เขาลำมือจงในจานเดินมามากุยหลอนเดินลีต่อการเดินอวในเต็มมือตู่ท่านายเลยตู่กุยลิช่ออุยเดชสารเดินตัวตอลำมือป้าในเต็มมือตอมือในเดชชาจอยชาโน่เชฟเฟอร์ขอจังในเต็มมุตชินังตัดสินให้ตัวตอปอจงในเดตัวจังสื่อให้เตี้ยย่อในเต็มมือเลยจีชัวซีเอี่ยอุบัติเหตุปงก็ปงเดชชินังซื้อเชียร์ท่อตุลิจ่าจะลีต่อการในมัททาโชตอนแต่ในเต็มมือเนี่ยเขาลำมือจังตรงเดินบังเจจอลัดทานให้เตี้ยในเต็มมือย่อตตัวเทียกุนจังลำมุจลินเตอร์สอดสอดเตะเทียลินเตอร์วัวอัจฉริยะเลยจลินเตอร์ในตึงมุนเนียเทียในตัวท่านายเดซานอทรีเตอร์ชิตาเฮาอย่างเดียท่านในเดซานอจีกาลำมุนดอเตอร์ในตึงมุนเนียเลยเชฟเฟอร์อุยันจังเตอร์เตียเจ้าตัวเลยเจ้าคนหนึ่งปอดเตียชุ่มปอดเธอเจ้าจากนั้นกูเตอร์ลาเลยเตียเตอร์ทีจีลมยอดจองเตอร์วัวตู่ซ่อนจัวขอจังตึงเมืองในตึงมุนเลยนั่นมาจลินหัวหนึ่งตลอดมุลาในตึงมุนเนียเตอร์หายเตอร์เราโชว์หัวจัวสอสื่อมันกูหายยาเดียมั่วพลูเลยเดียรงเชื่อเกินเก่าจะกูจะเป้าเตียนนี้ตัวหนึ่งจ่อเลยเดียริจานี่ยอดแต่สีเท่าวันนี้ยอดลานแต่หนึ่งกูต่อหายเราซื้อเลยเดียเราซื้อเตียนนี้ยอดชีลามุเกี่ยวข้องรอชีชีลามุจวดชวนซีเท่าไรในเต็งมอเขาเต็มเมืองเอาเลยนะมาแต่สีต่อการกินตลอดตรีนู้เชื่อซื้อมาเนื้อเสือชีลามุเตยชงเต้าชงเตยเทียให้ลู่อุดเอาดีตัวอย่างตัวจู่เท่าไรในเต็งมอเขาเต็มเมืองให้เตียก่อวันในเต็งมอเหนียเทียและป้าป้าเฮอวันเตยสอดสอดเต้ที่ลำตรีเสียวคือจะได้ชอบท่านไหนลำตรีเดออัจฉริยะเลยยอดเต้ชัวสี่อีจ่าย่อวัดได้ปอดเธอแล้วเต่าในยอดขัดจัวซื้อเจริญเจ้าฟงตอกก้าเจริญป้าในยนต์ชีเต็มเหมืองหล่อมันเพิ่งลงมือฮาริโอฮาริโนในเที่ยนในยอดเที่ยวอวดในอีเซียนเชียตัวท่านในเดชานอีเล่งเสื้อจันชัวเราชีตัวท่านไหนจะกิจจริชอบวะมั่วฟิงชัววันเด่นเต่าละมือเชื่อเฟ้อขอจังตอนในเต็มหมดตาชินนองเที่ยเจริญกู้ตอนละมือฮาริโอเจ้าวัดดีเจ้าเลยป้าป้าวัดตาชินนองเดอร์วัดตาตอนตอนตอนในเต็มหมดเนี่ยละมือเชื่อเฟ้อขอจังตอนในเต็มหมดเนาะเจน้องมอนก็ตลอดมุชงเดินดูจูโตและปั้นเดินเตี่ยก่อและปั้นเดินจะได้จูจอดเจสันเดินเกลามุจวดชั่วส่วนสีเอลปั้นเดินได้ชิ้นยอดโตขอให้เตี่ยมั่วฝังชั่วละมุเล่เขาตั้งเมืองนั่นเลยไอ้ก่อและจูจิตสลอมก็คือเจียยอดจะเกินสีเทียนหนึ่งยอดจีรงเชียนหนึ่งอยู่อ่ะว่าจะเรียนแต่กิจลิช่อนได้จันก็ตลอดชงตลอดเส้นตลอดนั่งมอนก็ตลอดมุไลสุดเกียร์เตอร์ให้ลูเกียร์เจ้าเสด็จเตี่ยก่อและจูต่อให้ลุงยักษ์ขามตลอดเกียร์ตรงเดินตุ้นในเดสาเตี่ยเราไปดูจะมาฟังชัวก็เลยจะได้จู่เส้นหนึ่งเราโมหายนาจะยาเตือนเราเดี๋ยวจึงต้องรบกวนเส้นเราจะจู่เที่ยนอยู่ว่าจะเรียนจะได้ชอบเราเดี๋ยวฟ้องเราปั้นเดี๋ยวจากนั้นก็ยิ่งเขาโจนเดี๋ยวตู่ท่านนายเดชสาวยาตู่ก็จะได้ชอบกู้เดี๋ยวในเติมมูลเนี่ยถ้าฉีดจีการเราในเติมมูลเนี่ยเราโมกงส่วนสีนอในกุยตัวนกุลีมันฉีดทับเต้าเราเดี๋ยวนี้ตัวหนึ่งว่ามันฉีดขัดแท่งที่เรามาจะนั่งมองแต่นั้นก็จึงหัวสอดต้องมุดเต้าสอดเต้นเอาชิดถ้าให้สร้างแต่ข้อสอเจ็บบ้านนอนเจ็บสอดสอดเต๋ลกุยตัวนึงอวนเชยอมันจีอวนชิลูเทียลอยเตียนกูให้ลูตอกยาเทียนนายอเจอาตัวกูต่อชิดถาชิดถาเจ็บบ้านนอนเจ็บสอดสอดเต๋กูต่อหายดาวท่านนายเดซ่าให้เตียก็เลยจีจูยาจีจูเทียนนอนเจ็บอวนสอดสอดเต๋ลจีเจ้าเชยดอกบ้านนอนเทียนอยู่อ่ะสามหนึ่งตัวมุนเยอร์ลอยเตียจอนหนึ่งตัวมุนเยอร์นั่นมาจีเที่ยวโดนเต๋อวท่านนายเดซ่านอนจีเจ้าเชยตัวมุจะลงในเกิดเจนนั่นอย่างเจ็บที่ตัวมัววัวจอดเต๋อจอยหุ่นนอนให้เตียสอดสอดเต๋หายเดินแต่วันชีจงเชยลินดานอนเอออย่าบ้านนอนเจ็บเยอะเขาแต่เหมือนกู้ตัวเจ็บหุ่นนอนกู้เต่าเต๋อตัวมุนถอดเต๋อเที่ยวอวมัวสอดเต๋จะลงในเกิดวัวเฮาวัวซีดีเจ็บ
ตมันโตตัวจังสื่อฟ้องโตตัวจังสื่อเหล่านั้นมาแต่กูยังขอเต้มึงรอเกี่ยวกับเที่ยนรีต่อการเดาท่านในเดือนสารมุฟ้องตัวจังสื่อไต่ตัวกูโตตัวมุฟ้องตัวจังสื่อเหล่าเที่ยมาเฉพาะขอเต้มึงกูจึงล้มบริจาคนี่เราสอดเต้กูตลอดมันชนตลอดหายเตี้ยจะเลยฟ้องรอเนื้อกูจีตูเชียเลยหายเตี้ยกูจะเลยฟ้องเลยยังหายเตี้ยนี่หาเฉาหาป้องโตในเกี่ยวกับหน่อสอดเลยหรอจูบริจาลูกมึงหมดเจ้าจุนยอลีเปียซื้อเลยหายเตี้ยยอลีอินชีซื้อลูกชัวลูกเบย์เจ้าเกี่ยวกับจงทรียังมุอิตซีเดี๋ยวมาหายโอเคตันทอยังจีหายเตี้ยตัวท่านในเดือนสารเราคุยตัวหนังอวนกุลีทับเล่าเที่ยมพลูอ่ะท่องเตอร์เดือดสอดเต้เราคุยตัวหนังอวนไฮลูเนี่ยนึกกูจีว่าอุจงไฮเที่ยนมาอย่างจะเที่ยวโตต้าต่อว่าโมเกว่ารุงกุลีกูตอนซื้อก็ใช้กระป๋องเก่ากูซื้อก้อนเก่ากูจะคงเก่าก็ซื้อหน่อมารุงกุลีอีตู่กูต่ออีตู่อย่าหายอ่ะกุลีจะเลยป้านนอนหอยจุลามูชื่อกงเตซื้อเอเขาอยู่ละมูชีก็ตั้งเหมือนนอนเที่ยกูจีบอกก็หายตัวหนึ่งตัวที่ตัวเลยเฉลี่ยอยู่เตาโมเกลูเดี๋ยวก่อนจะยังเตาหนึ่งเที่ยเอป้านนอนจุลามูชีจอนหยอดกูจีบอกก็หายเลยจอนนอนหายเดี๋ยวเฉยจะกูรู้เลยเดี๋ยวก่อนตั้งเหมือนนอนเที่ยกูจีบอกเดี๋ยวจะยังมูจุลิจัดจอนเดือป้านนอนแต่ชีบอกตัวเตียเลยป้านนอนดอกก็ละมูชีจอนหยอดเลยนอนเจนเฉยก็ตั้งเหมือนในเต็มหมดนะกูยังขยัวจีกูจีบอกเที่ยเดียขอจังเดือในเต็มหมดแต่ชีนั่งอยู่ตักตัวจุลิจัดเราชีอยู่มูเซาจุลิจัดกูจีบอกลีจุ่มนั่งใช้สัตว์ตัวสรีนอซื้อมดถาไม่เมนินเดอร์ขอจังที่กูจังคนเตาอย่างยอดเขาอย่าตาชิมดถาเนี้ยๆตรงนี้เป้าลินเดอร์ก่อนก็ชิดเป้าเตี่ยชื่อลำตรงนี้จ่าเลยไอ้ตรงนี้ตอนได้ใช้ตรงนี้จ่ามันมดถานซีเลยแต่ชอบการตัวลีตรงนี้ตัวเป้าเทียจอมต้องใช้สวดตุยลินเดอร์ว่าจอมในสวดตัวมึงกังกูกังก่อนก้านำไปมาเลยชิ้นชีดัวยอดจงพงยืดแสดงในยูรูแอปพลิเคชันจีลอนเช่นในปีจอมงยูรูแอปว่ายอดตัวยิงยัวมัวเทียสักคงตบตันท้องยอดเขานอนไอ้ลูกแอปนอนยี่ขอเชยยงยีกังเก่าเจ้าปีเลยแต่จอเหนี่ยยกจั่วยันเจ้าลูกแอบนอนในม่วนเตาอยากคงยันเด็กก็ใช้สายดัดจีใจก็เตาเตรนเดลุ่มเปย์ไว้ก็สาเตาซื้อใจยิ่งเตาเราหมดเตาก็เตาก็สาตาอยากคงก็สายดัดเลยใจก็สามหมดเตาเลยหายเตี้ยก็สายดัดหอบคงเตาเจริญมริสาเตาก็เตาคงเตาก็เลยมริเทียเตาเลยขณะยักคอว่าปอเตาเตี้ยก็จะยกคงเราชอบเตาได้ยันเจ้าออนไลน์นั่นเตาคอนี่นอนไปอย่างมองอิตเซียเตาได้ต่อเกินกับวิทยาจะเกี่ยวยกคงออนไลน์นอนหลอนเตาจะจีจัวโอ้ยจีจังเชียจีมัวใช้ย้อนอย่าหายเตี้ยตัวขอใจก็ชอบตัวสปงเชียจะขอนอนจะกุจิตรายเดอเทียจะอวยยกคงช้ำหลอเต้นอยู่ซ้ำยะหลอเต้นลอยอยู่หลุนนอและตัวอย่างซ้ำหมดเจ้าขวัญเชอวิ่งก็สาวซ้ำหมดซอเทียจะห่ออยู่สักคงชัญละเต้นลอยจอมหลอนนอและตัวอย่างอยู่สายยะหลุนนอเต่าเทียเหนียวมวยเชอแล้วก็ใช้เตี๋ยเต่าตื้อคงมาซอเทียจะห่อตื้อเลยทะเลหายเตี๋ยลูกแอบนอนยะลูกแอบอวสัดด้วยระยะเตี๋ยยงยี่กันเก่าเจ้าก็ยกคงยะจะห่อนอเทียจึงปอบไผ่เนื้อเตี๋ยจีพอชีเต่าด่าเทียจะลูกแอบนอนใจยะดอกขัดตียังฉีเต่าตันทอนะยะเตี๋ยก็สาชีในอยู่เลยจ่าช่วยก็มุดดาวโลลูเอ็ดนอชอบเตียคิวิช้อปปิ้งยอดเราเฮาเพรสสตอร์เทียเอสตอร์เต่าตันทอเจ็ดเขาก็ดาวโลเตียมันเราก็สอต้องเลยยอดเตียก็สายกคงก็สัตว์สังคงยอดเราเนาะก็อยากชวนแค่เราเฮาลุล่ำปูนอนเตจ่อเจ้าเด่นเตยยันเด็กก็เชสสัตว์สิบภาษาตื้อเจ้าก็มุดใส่ภาษาเตยยอดเราเนตั้งค่าอุยยังมุลินเด็กเล่าภาษาภาษาเล่าภาษาเมกาเทียภาษาชัวภาษาเนี่ยล่ะเจ้าทะเลมันเราขอก็อวยยังมึงกินเบลงทั้งเบียนก็มุ่งเชิญยอดเราก็ทะเลยกคงเตาก็ทะเลสังคงเตาเตยก็เราต่อต้นเด็กก้าเตียนลงทำเบียนเราชินแต่ลูกปอดดูหรือก็ปอดตาชินเนาะเฮียเขาก็ตื้นลงทำเบียนตาเราชินก็ตื้นเกินเบต้าเลยเด็กก็ต่อต้นก้าสดต่อวยอลูกปอดเสียเนาะจิตตาชินเนาะจะได้หมุนลงทำเบียนเราเชียงเกินเบต้าเขาเตียนตรงนี้จ้าเขาก็ต่อต้นขอว่าลูกปอดดูลงทำเบียนเราเชียงเกินเบเราหมดชินเดินนั่งเจนเฮียต่อขนาดตัวขนาดนั่งเจนก็มันแต่ออกคอแล้วก็ใส่ใช้ก็เหนียห่อตื้อขออียอก็ตัวอย่างตรงเบที่ก็รู้เสงเรามันตัวก็ตัวเล่สอดต้องที่ก็ตัวอิมเมลเจ้าก็ชดตาจบแล้วขอนอนเราเจก็มันเนี่ยเราลูกป้อสิเสียนอซื้อเราชิลองทำเบียนให้ก็ชิเนียดินเดอร์ก็จะเลยชิก็ตูเฟซบุ๊กจะเราเหมือนกันชิเรายิ่งเต่าจะตัดชิโนยกเฮียก็เราเหมือนชิก็ตูเฟซบุ๊กซื้อเทยงยีดอกก็จะก็จะเลยเต่าตอนเต่าเด็ดด้วยวันตูเฟซบุ๊กนอซื้อเขาก็เต่าตัวเฟซบุ๊กเลยจะเนี่ยตัดต่อคลีนอวันตัดต่อทุกตูเฟซบุ๊กจะเราชิเราตอนเราลูกแอบนอก็ยกคงได้ยงยีที่เขาก็เต่าตันทอนเนี่ยตอนนอนเลยเจใช้โตเตี่ยเต่าเลยถ้าชิวันเดทเทียก็จะชุมโตใช้ย้อนเดจอก็ต่อนเดคอเตี่ยใช้ย้อนเลยเตี่ยที่อยู่นอซื้อจีรดอกนอเลยก็อย่าปอตัวใหม่บัวชัดเจก็ชัดสิตินอนย่าขอก็ลำตัวเฉยย้อนเจเท่านอนย่าเต่าเลยจันนอเราก็เต่าหนึ่งม้วนเบย์ม้วนลู่เสงม้วนสอตงเที่ยก็ลำใส่ลู่เสงลู่เมืองลู่หยอก็ย้อนเดอให้เตี่ยย้อนดอกตื้อเจก็ใส่เที่ยวโซนจอลินเดอเจก็จะจังกันเก่าย่าก้ากันเก่าดักกันนอกูยังก็อย่าเต่าเต่าก็จังมึงจันเดอสักขาหลอชิย่ออีขอเชื่อว่าเลือกสักคงตัวซอกก้อนเดอย่อสักขาได้จีย้อนดอกลู่เมืองก็ย้อนเดอย่อเขาลู่หย
จริจ่าเขาน้อยจ่อข้อก่อก็ยกคงเลยทรีปศาสตร์ก็เทียทรีจริแต่ก็ขอเชยยอดเทียจะปิดซื้อเลยขอเช่าน้อยยอดจ่อในเมืองเป้เสียงขวางน่ะจะก็เช่าเมืองเป้เนียตาลินเดอร์หล่อจะก็จะลินเนียจ่อจะต้องก็เช่าตาลินเดอร์ก็มันถือเนียเตอร์เมื่อเชยยอดในนอตตัวก็เลยจะเตี้ยเลยจะแต่ฉันก็ต้องยิงมูลเทียคงเทียยกคงนี่ก็ซาตองเดอร์ต่อนี้หมดตรงกีดจ่อเดอร์กีซาคอนรู้ก็บริจาเมื่อท่านทอยยอดเขาเทียนกูยังมั่วเป๊กขอก็ใส่สันดาขอเทียเชก็อยู่เทียเนี่ยสดเลยเตี้ยเนี่ยอุ่นจะก็ใส่คอนเดอร์จะก็มาลิสั่งซื้อเลยเตี้ยสั่งอยู่เขาคอนเดอร์ต่อการเดอร์ก็ต้องยิงหลอดใช้เตี้ยเขาก็ยนเดอร์ยอดเขาตื้อเราชิมอะไรกันนะจีก็เราต่อเดอร์คอนนอจะเจ้าของก็ต้องต่อสั่งอยู่ยอดเลยคอนนอนะต่อการได้ก็สั่งอยู่หมดเจ้าเขาเลยเจ้าของห้านเลยมาลีซาตัวก็นะเทียทอลซาตัวก็เลยนะจีก็เราหมดใช้ตัวเขาตอนได้นอเจ้าคอนนอจะเจ้าอวตาต่อแล้วซาตัวก็เลยได้จะก็ต้องยิงมุกกวดซ่อนจวดใช้ตัวเตี้ยยาลซาตัวตัวก็ยังตุ๊ดจะขอตื้อเลยก็หมดเต่าเจนิยต์เต๋อเขาและไรเอียเราต้องก้อเตี๋ยเขาคงเดือดสารุติตัวตัวสะกดตื่นละก็ตัวอย่างช่อนจวดใช้ชัวติดตามเต๋อก็จะคงอย่างก็สั่งซื้อและชิก็ยวนเต๋อก็ละซาตัวตัวก็อย่ายุ่งยีกันเก่าจิมองคอยขวดและชิลลี่เทียจงยุ่งกันเก่าให้เตี๋ยคงตัวสมอลิเทเนียจะเขาก็ทดสอบดาเทียอย่าลืมเต๋อลินเตอร์สายคงจะสอบออนไลน์และชิหัวจัวจิป้อเตี๋ยยกหัวตื่นเทียยุ่งยีเทียเทียจิโตดาจิเจ้าเชดเดใช้ขอนอต้าจิงกาเชียเราตัวอย่างหูมุนูเทียสาวนอชันเดอร์ล่อตัวยิงชนเดอร์โจตูจื้อจัวเดอร์อวยอขอเชิญมุกคงนอลาชิยาลูเอ็ดนอนเดอร์ตูเฟซบุ๊กโชว์เดียขวอท่อและชนเดอร์ภาษาอังกฤษเดียขวอท่อฮันตัวสองต้องวัวเอ็ดยอเสียเปตุเลตโจเลอีเทียเปตุเลยีมุลัวชนเดอร์